แล้วก็ตางใจ๋เนี่ยสามอย่าง ก็คือบ่ละโมบ บ่กึ๊ดมุ่งร้ายเบียดเบียน มีความหันถูกต้องเป๋นสัมมาทิฏฐิ แล้วก็ถือศีลห้านะ เว้นจากปาณาติบาต เว้นจากอทินนาทาน เว้นจากกาเมสุมิจฉาจาร เว้นจากมุสาวาท แล้วก็เว้นจากก๋านดื่มสุราเมรัย อู้กั๋นเถิงเรื่องของคนมีคุณแก่ส่วนรวม คือสมาชิกตี้ดีของส่วนรวม จะต้องมีพรหมวิหารสี่ คือเมตต๋า มีความฮัก กรุณา มีความสงสาร มุทิตา มีความเบิกบานพลอยยินดี อุเบกขา มีใจ๋เป๋นก๋างนะ แล้วก็อู้เอยกั๋นเถิงเรื่องของก๋านบำเพ็ญก๋านสงเคราะห์ คือสังคหวัตถุสี่ประก๋าน คือตาน หื้อปั๋น ปิยวาจา อู้อย่างฮักกั๋น อัตถจริยา ทำต๋นหื้อประโยชน์ หื้อเป๋นประโยชน์แก่เขา แล้วก็สมานัตตตา คือเอาต๋นเข้าสมาน อบอ้อมอารี วจีไพเราะ สงเคราะห์ผู้คน วางตนให้เหมาะสมนะ แล้วก็อู้กั๋นเถิงเรื่อง คนผู้เป๋นส่วนร่วมตี้ดีของชุมชน ของหมู่ชน สมาชิกตี้ดีของชุมชน จะต้องเปิ้งตั๋วเก่าได้ โดยมีศีล คือประพฤติดีมีวินัย มีพาหุสัจจะ คือได้ศึกษาสดับตับฟังมามาก มีกัลยาณมิตรตา ฮู้จักคบคนดี โสวจัสสตา เป๋นคนตี้มันอู้ง่าย สอนง่าย ว่าง่าย กิงกรณีเยสุ ทักขตา ขวนขวายกิจของหมู่ของคณะ ธรรมกามตา เป๋นผู้ใคร่ในธรรมนะ วิริยารัมภะ มีความเพียร มีความขยัน สันตุฏฐี มีความสันโดษ สติ มีความมั่นคง ตั้งมั่น แล้วก็ปัญญา มีปัญญาเหนืออารมณ์ รวมไปจ๋นเถิงอยู่ร่วมกั๋นในหมู่ด้วยดี อาจจะต้องมีเมตตากายกรรม ทำต่อกั๋นด้วยเมตต๋า เมตตาวจีกรรม ทำต่อกั๋นด้วยเมตต๋า อู้ต่อกั๋นด้วยเมตต๋า ขออภัยเนาะ เมตต๋ามโนกรรม คิดต่อกั๋นด้วยเมตต๋า สาธารณียโภคี คือได้มาแบ่งปัน ศีลสามัญญตา ประพฤติหื้อดีนะ เหมือนเขา มีศีลเสมอกั๋น แล้วก็ทิฏฐิสามัญญตา คือปรับความเข้ากั๋นได้ ปรับความคิดความเห็นหื้อเข้ากั๋นได้นะ อันนี้นะ ได้อู้เอยกั๋นในวันนี้ เอาเรื่องของธรรมนูญชีวิต โดยเจ้าพระคุณสมเด็จพระพุทธโฆษาจารย์นะ ประยุทธ์ ประยุทธ์โต เอามาอู้หื้อท่านผู้ฟังทั้งหลายได้ฟังกั๋นในวันนี้ ในรายการธรรมาภิวัตน์ มันเป๋นรายการวิทยุเพื่อการเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม ซึ่งรายการนี้รับผิดชอบโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ผู้อำนวยการสถาบันธรรมาภิวัตน์ สถาบันเพื่อเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม รายการนี้ออกอากาศทุกวันอังคาร ในช่วงเวลาตี 4 เกิ่งไปจ๋นเถิง 7 โมงแม่เจ๊า ตางสถานีวิทยุในเครือข่ายสถานีวิทยุคลื่นสีขาว มีหลายคลื่น หลายสถานี หลายจังหวัด แล้วก็เฟซบุ๊กไลฟ์ของตางวัดฝายหิน และท้ายที่สุด จะเอาเทปนี้ไปออกตางยูทูบของอาตมาภาพพระสาธิต ธีระปัญโญ ออกตางเพจเฟซบุ๊กของอาตมา ของงานสถาบันธรรมาภิวัตน์ แล้วก็ตางเฟซบุ๊กของอาตมาภาพพระสาธิต ธีระปัญโญ สามช่องทางสุดท้ายตางหลังนี้ ท่านผู้ฟังสามารถไปติดตามรับฟังได้นะครับ โดยตางตี้บอกไป ต๋อนนี้ได้เวลาเปิดสาย หื้อท่านผู้ฟังตี้ฟังอยู่ตางบ้าน ได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น ได้โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นนะ แม่ทองคำนะ บอกว่ากราบไหว้สาพระคุณเจ้า แม่ขอน้อมรับธรรมะเจ้า ขอบพระคุณทุกคำสอน แม่ขอนำมาปฏิบัติต๋ามก๋ำลังสติปัญญา สาธุเจ้า อันนี้คือแม่ทองคำ ตั๊กมาตางช่องแชทนะ ท่านผู้ฟังสามารถโทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นได้ตี้เบอร์ 064 125 4122 เบอร์ 064-125-4122 ขณะตี้จัดรายก๋านอยู่ อันมีสายเข้ามาสองสายสามสาย ก็โทรเข้ามาใหม่เน่อ ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 ปอดีมีสายเข้ามาสายนึ่ง เปิ้นจะว่าจาใดพ่อง เดี๋ยวฮับสายนี้ก่อน เจริญพร ไหว้สาเจ้าพระอาจารย์ โยมแม่แสนทองโทรมาจากบ้านห้วยกาญนะเจ้า อ๋อ สาธุ บ้านห้วยกาญ บ้านโฮ่งละปูนเนาะ เจ้า สาธุ ยันโยมแม่สัญญาณเป๋นใดพ่อง เจ้า ชัดเจนเนาะ สัญญาณเจ้า โอ้ สาธุ ห้วยตองสากับ 98.75 เจ้า โอ้ อนุโมทนาบุญนะ ติดต๋ามฮับฟังกั๋นทุกวันอังคารเนาะ เจ้า ฟังทุกวัน ติดต่อ ติดต๋ามตลอดเจ้า โอ้ สาธุ เข้าใจ๋ดีเน่อ ธรรมะนี่นะเจ้า โอ้ อนุโมทนา อาจารย์บรรยายมาถูกเหตุทุกข้อเลยเจ้า โอ้ อนุโมทนาบุญเน่อ เจ้า เพื่อก๋ำลังใจ๋นะเจ้า ขอไหว้สาเจ้า สาธุนะ แม่สายทองบ้านห้วยกาญนะ โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋นเป๋นสายแรก มีอยู่ประมาณสักห้าสายตี้โทรเข้ามาแล้วบ่ได้ฮับนะ เรียนเชิญเจริญพร โทรเข้ามาตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ครับ ไหว้สาครับ ครับ เจริญพร โยมป้อแนะนำตั๋วหน้อย ก็วิน บ้านสันขี้เหล็กครับ อำเภอเปา จังหวัดเจียงฮายเน่อ ชัดเจนเน่อ โอ้ สาธุ โยมป้อ ชัดเจนนี่เนาะป้อเนาะ ครับ ครับ ฝนตก ติดต๋ามตลอด ฝนตกพ่องก่อป้อเจียงฮาย บ่ตก ขอตะวาไม่สองตก สองวันนึงอะ มันตกอะ เอา เดี๋ยวสักกำก็จะมาแล้ว รอเอาเน่อป้อเน่อ ก็วันนี้ลำปางนี่ครึ้มๆ ป้อ เดี๋ยวบ่ายๆ ก็น่าจะตกนะ เออ เจริญพร ติดต๋ามฮับฟังกั๋นต่อไปเน่อป้อเน่อ โอ้ ตลอด ฟังตลอดครับ โอ้ อนุโมทนาบุญเน่อป้อเน่อ ไหว้สา สาธุนะ ป้อวินโทรเข้ามาจากเจียงฮายนะ เป๋นสายตี้สองของรายก๋านเนาะ ท่านผู้ฟังสามารถโทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นได้ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 สายแรกจากอันละปูน สายตี้สองจากเจียงฮาย ลองมาดูสายตี้สามจะโทรมาจากตางใด เปิ้นจะว่าอย่างใดพ่องนะ เจริญพร กราบไหว้สาเจ้า ท่านพระเจ้า อันโยมแม่แนะนำตั๋วหน้อย แม่คำนวณ บ้านเสซ้อน ตำบลเสซ้อน อำเภอเมืองปาน ลำปางเจ้า สาธุ จ๋ำเสียงได้โยมแม่ เจ้า อันเป๋นใดพ่องโยมแม่ สัญญาณชัดเจนดีก่อ เจ้า สัญญาณชัดเจนดีเจ้า โอ้ สาธุ ธรรมะเป๋นใดพ่องวันนี้ โอ้ ก็เข้าใจ๋ดีเนาะ ก็ทำได้อยู่ ได้นักอยู่ ถ้าตี้พระอาจารย์อธิบายมาก็ทำได้นักอยู่เจ้า โอ้ อนุโมทนา อย่างเงี้ยถูกต้อง เจ้า ฟังแล้วเอาไปปฏิบัติโดย เจ้า ปฏิบัติได้อยู่เนาะ โอ้ อนุโมทนา เจ้า อันฝนตกพ่องก่อโยมแม่ บ่ตกมาหลายวันแล้วนะเจ้า โอ้ เดี๋ยวถ้าจะมาละ ใก้ๆ ละ เจ้า ถ้าใก้ๆ แล้วเจ้า อย่างใดก็ติดต๋ามฮับฟังกั๋นต่อไปแถมเน่อแม่เน่อ โอ้ หมายถึงติดต๋ามจุดสูงสูงอะ ตึงเจ๊าตึงแลง มันตึงจิตใจ๋ มันตึงปักฝังอยู่ในเนี่ย โอ้ ในธรรมะเนี่ย อยู่กับธรรมะนี่มันม่วนเนาะแม่เนาะ นะ เจ้า ม่วน ม่วนเหลืออย่างอื่นบ่ทำ เน่อ โอ้ หมายถึงติดต๋ามจุดสูงสูงอะ ตึงเจ๊าตึงแลง มันตึงจิตใจ๋ มันตึงปักฝังอยู่ในเนี่ย โอ้ ในธรรมะเนี่ย อยู่กับธรรมะนี่มันม่วนเนาะแม่เนาะ นะ เจ้า ม่วน ม่วนเหลืออย่างอื่นบ่ทำ สาธุ จังหวัดละปูนเนาะแม่เนาะ ตำบลหนองล่องก่ะเจ้า อ๋อ สาธุ อันโยมแม่หรี่วิทยุหน้อยนึ่งเน่อ ฟังตางโทรศัพท์เอาเนาะ นะ อยู่ไก๋ๆ ไก๋ๆ วิทยุหน้อยนึ่ง อันโยมแม่เป๋นใดพ่อง สัญญาณชัดเจนดีก่อ ชัดเจนดีเจ้า โอ้ สาธุ ธรรมะวันนี้เป๋นใดพ่อง โอ้ย ม่วนอกม่วนใจ๋ ฝนก็ลงมาน้อย แต่ว่ามันเย็นเนี่ย อ๋อ เดี๋ยววันนี้ก็เอาแหมนะ ว่าบ่ได้คิวเจ้าค่ะ อย่างตุ๊ลุงว่า บ่เถิงคิวเตื้อกั๋นเนาะ เจ้า แต่ก็ใก้ๆ มาละ หน้าฝนเข้ามาก็เริ่มปิดๆ ป๊อดๆ มาละเนาะแม่เนาะ เจ้า เขาก็จังว่าได้เนาะ รอฟ้ารอฝนเนาะ นะ เจ้า สาธุเนาะแม่เนาะ เจ้า สาธุ อนุโมทนาบุญนะโยมแม่ จากต้าจ๊าง เวียงหนองล่อง ละปูน โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋น พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจ้า ไหว้สาเจ้า สาเจ้า อ๋อ สาธุโยมแม่ เป๋นใดพ่อง สบายดีก่อ เจ้า สบายดี โอ้ แต่ว่าเปิ้นประทานหื้อฝนมาชั่วโมงนึ่งพอดี โอ้ เป๋นดีม่วนเนาะ เป๋นม่วนว่าเจ้า เออ เป๋นดีเย็นดีจุ่ม ม่วนอกม่วนใจ๋กั๋นเนาะ สัญญาณเป๋นใดพ่องโยมแม่วันนี้ โอ้ วันนี้ตึงธรรมะของต้านตี้ตึงมีความหมายม่วนเนาะเจ้า สาธุ นะ สาธุเลยต้านเจ้า สาธุ อนุโมทนาบุญนะโยมแม่เนาะ เจ้า สาธุ สาธุ เจริญพร โยมแม่โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋น พอดีมีสายเข้ามาแถมสายนึ่งนะ เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร อ๋อ สายหลุดไป อันต้านผู้ฟังตี้โทรเข้ามาแล้วบ่ติด โทรเข้ามาแล้วบ่ได้ฮับสาย โทรเข้ามาแล้วสายหลุดไป เรียนเชิญเจริญพร โทรเข้ามาใหม่ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เนาะ พอดีมีสายนี้ เดี๋ยวเปิ้นจะว่าอย่างใดพ่อง ฮับสายนี้ก่อน เจริญพร ค่ะ ไหว้สาเจ้า พระอาจ๋ารย์ อันนี้แม่ตุ๊บ้านล่องเน่อ โอ้ สาธุโยมแม่ เป๋นใดพ่องวันนี้ สัญญาณชัดเจนดีก่อ สัญญาณชัดเจนดีเจ้า โอ้ สาธุ ฟังธรรมะแล้วเป๋นใดพ่องวันนี้ โอ้ ฟังธรรมะแล้วมันก็ตึงจื้นอกจื้นใจ๋ มันตึงมีความสุข โอ้ย ธรรมะนะ สบายใจ๋เนาะแม่เนาะ กู้อย่างอะ มันถูกกู้อย่างอะ เขาก็ปฏิบัติต๋ามนั้นน่ะเนาะ โอ้ สาธุ เนี่ยฟังแล้วปฏิบัติโตยได้ประโยชน์โยมแม่นะ เจ้า เจ้า อนุโมทนาบุญเนาะแม่เนาะ เจ้า แม่ก๋ำลังใจ๋เนาะ สาธุ สาธุ อนุโมทนา เจ้า ก็ไหว้สาเจ้า สาธุ เจริญพร โยมแม่โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋น เหลือเวลาแหมประมาณ 40 นาที ท่านผู้ฟัง ได้แหมจัดหลายสาย เรียนเชิญเจริญพร โทรเข้ามาตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจ้า กราบไหว้สาเจ้า ท่านพระอาจารย์ ท่านเจริญพร แม่สุแก้ว แม่สุแก้ว บ้านศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ โอ้ สาธุ เจ้า ติดต๋ามท่านพระอาจารย์ตลอดทุกวันอังคารนะเจ้าเด้อ สาธุ เจริญพร เจ้า สัญญาณเป๋นใดพ่อง เจ้า คุณโยมวันนี้ สัญญาณชัดเจนดีเจ้า คลื่น 98.75 เนี่ย ชัดเจนดี ห้วยตองสักเนาะ เจ้า ห้วยตองสักเจ้า โอ้ อนุโมทนา เจ้า ตี้ท่านพระอาจารย์เทศนาธรรมมานี่นะ ถ้าเฮาทำปฏิบัติต๋าม ก้อยปฏิบัติต๋าม มันอยู่กับธรรมะธัมโมเนี่ยเจ้า โอ้ สาธุ อนุโมทนา ฟังแล้วเอาไปปฏิบัติตวย เฮาก็เป๋นคน เจ้า คนในชุมชนตี้มีคุณภาพ คนในสังคมตี้มีคุณภาพเนาะ นะ เจ้า โอ้ เจ้า สาธุ เจริญพร เพราะว่า ช่วงนี้มันเป๋นช่วงโควิดเนาะ คนเฒ่าคนแก่ไปไหนก็บ่ได้ ก็เอาธรรมะธัมโมเนี่ยเป๋นตี้เปิ้งตางใจ๋เจ้า นั่นแหละเป๋นธรรมโอสถเลยนะ เจ้า ธรรมโอสถเนี่ยเจ้า โอ้ เจ้า สาธุ สาธุเจ้าเด้อ เจริญพร เจริญพร เจ้า นะ โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋น ฟังอย่างนี้แล้วชื่นใจ๋นะท่านผู้ฟังนะ นะ เอาไปประพฤติปฏิบัติ ได้นักได้น้อยก็ขอหื้อได้ปฏิบัติเนาะ ธรรมตี้ได้แสดงไป ได้อู้ได้เอ่ยไปนะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ครับ ไหว้สาพระครู เจริญพรโยมป้อ แนะนำตั๋วหน้อย ป้อบุญตัน อยู่บ้านเจดีย์สามยอด อำเภอป่าซาง จังหวัดละปูนเนาะป้อเนาะ ป่าซาง จังหวัดลำพูน สาธุ สาธุ โยมป้อ วันนี้สัญญาณเป๋นใดพ่อง โอ้เจ้า วันนี้สัญญาณก็ดี ธรรมะของท่านก็เข้าอกเข้าใจ๋ดีนะท่านเน่อ โอ้ อนุโมทนาบุญเน่อป้อเน่อ ครับ ไหว้สา สาธุ สาธุ ป้อบุญตันเนาะ โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น เรียนเชิญเจริญพรเน่อท่านผู้ฟังเน่อ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 อันบ่ฮู้จะโทรเข้ามาอะหยังอย่างใดก็โทรเข้ามาเช็คสัญญาณ ว่าชัดเจนบ่ชัดเจนดี ฟังตี้หั้นตี้นี่ โทรเข้ามาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋น โทรเข้ามาถามกำถามก็ได้นะ ถามกำถาม โทรเข้ามาฝากข้อความกำถามอย่างต่างๆ ได้ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 มีสายตี้ติดค้างกั๋นอยู่ประมาณสักห้าหกสาย ตี้บ่ได้ฮับสาย ท่านผู้ฟัง เรียนเชิญเจริญพรโทรเข้ามาใหม่เน่อ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 อัน ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร อ้าว ไหว้สาเจ้าอาจ๋ารย์ อันคุณโยมแม่แนะนำตั๋วหน้อย แม่อันโทรจากบ้านโฮ่งเน่อ บ้านห้วยโทกแม่ลี้นะเจ้า โอ้ สาธุ เจริญพร สัญญาณเป๋นใดพ่องวันนี้ ชัดเจนดีเจ้าอาจ๋ารย์ ชัดเจนดีเนาะ ฟังธรรมะวันนี้แล้วเป๋นใดพ่อง โอ้ ม่วนหูม่วนใจ๋สบายใจ๋เน่อ โอ้ สาธุ ทุกองค์นะ แม่ฟังนะ เจ้า ฟังแล้วก็ม่วนอกม่วนใจ๋ คนละอย่างเนาะ ใจ้ ฟังแล้วได้หลายแง่มุม ได้หลายมิติเนาะ เจ้า โอ้ อนุโมทนาบุญเน่อโยมแม่เน่อ ผมบ่ใค่โตนะจ๊ะ อ๋อ เดี๋ยวมันใก้ละ ต๋อนนี้มาเริ่มมดๆ มิดๆ เดี๋ยวก็ไปตางปู๊น ชัดเจนดีนะเจ้า โอ้ สาธุ อาจ๋ารย์นะเจ้า อนุโมทนา เจ้า อนุโมทนา สาธุ สาธุ กราบไหว้สาเจ้า เจริญพรนะ บอกว่าอันฝนบ่ค่อยตกเน่อตางเพเอนะ ต๋อนนี้ก็ใก้เข้ามาละ ท่านผู้ฟัง เริ่มมีสัญญาณฟ้าฮ้องมืดดำหยังเข้ามา เริ่มไหลไปไหลมาละ พายุก็เดี๋ยวตึงเอาแน่ ท่านผู้ฟัง บ่นักก็น้อยละนะฝนนะ ต๋อนนี้ลำปางวันนี้มีอยู่ 50% สองช่วงเวลา มีอยู่เที่ยงช่วงนึ่ง แล้วก็ประมาณ 3 โมงช่วงนึ่ง เดี๋ยวจะผ่อกอยก่อนว่าจะอย่างใด แต่ว่าต๋อนนี้มืดครึ้มมาละนะฮะ วันนี้มีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร กราบไหว้สาเจ้า จากดอยน้อยดอยหล่อนะเจ้า โอ้ สาธุ เจริญพร สัญญาณชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า สาธุ โอ้ สาระเมื่อเจ๊านี่ม่วนแต๊ๆ เจ้า หลากหลายเลยนะโยมแม่เนาะ ฟังแล้วสบายใจ๋ดีเนาะ โอ้ อนุโมทนาบุญ ม่วนอกม่วนใจ๋เนาะแม่เนาะ เจ้า อยากจะถามเจ้า มีคำถามหน่อย ได้เลย อัน ถ้าอันเฮาสมมุติว่าเมื่อค่ำอี้เฮาไหว้พระ แล้วเฮาฮับศีลคนเดียว เฮาอี้ได้ก่อเจ้า อ๋อ ได้ เดี๋ยวจะตอบตางรายการวิทยุเน่อ เจ้า สาธุ เจ้า สาธุ เจริญพร เป็นคำถามที่ยอดเยี่ยมมากนะ คือได้ก่อหรือว่าบ่ได้เนี่ย ตอบชัดเจนเลยว่าได้แน่นอน ที่จริงการสมาทานศีลนั้นมันเป็นเรื่องของตังใน คือเรื่องของจิตใจ๋โลด อัน แต่ว่าใจ๋ของมนุษย์เนี่ยมันบ่มั่นคง ก็เลยเอาตุ๊เจ้ามาเป็นพยานนะ เอาตุ๊เจ้ามาเป็นพยาน ทีนี้ถ้าบ่มีตุ๊เจ้า เฮาก็สมาทานคนเดียว ศีลห้า ศีลแปด อย่างเงี้ยได้เลย บ่ได้มีปัญหาหยัง มันอยู่ตี้เฮา เพราะว่าศีลนี่เป็นเรื่องของใจ๋ ถ้าเฮาสมาทานปุ๊บ ก็ยึดถือต๋ามนั้นก็ได้สำหรับเฮานะ อันนี้ก็อู้เอยกั๋นเนาะว่าได้แน่นอน ตอบคำถามไป พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาเจ้า ท่านพระอาจารย์ อันนี้แม่จันเรือนใส บ้านเวียงปราการเจ้า สาธุ สันป่าตองเจียงใหม่เนาะแม่เนาะ เจ้า แม่โอนไปแล้วเน่อ อ๋อ สาธุ อนุโมทนาบุญเน่อแม่เน่อ ก้าอัน ก้ายาเนาะ ก้าฮักษายานะ ต่อเดือน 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 พอดีอันเปิ้นก็ส่งมาเป๋นติ๊ด เป๋นติ๊ด เป๋นติ๊ด ก็กระจายไปเป๋นติ๊ด เป๋นติ๊ดเนาะ อนุโมทนาบุญกับแม่เนาะ นะ เจ้า อันวันนี้สัญญาณเป๋นใดพ่องโยมแม่ ชัดเจนดีเจ้า โอ้ อนุโมทนาบุญ ฟังธรรมะวันนี้แล้วเป๋นใดพ่อง โอ้ เข้าใจ๋ทุกอย่างอะ เป๋นอาหารตางใจ๋แต๊ๆ อ๋อ สาธุ ฟังแล้วจื้นใจ๋ เจ้า สาธุ อนุโมทนาบุญ เจ้า ไหว้สาเจ้า เจริญพร โยมแม่จันทร์เรือนใสจากเวียงต้ากาน สันป่าตอง เจียงใหม่ นะ พอดีว่าอันครั้งตี้แล้วอู้เอ่ยกั๋นว่า ด้วยความป่วยของอาตมาภาพ นะ อันหมอเปิ้นก็ส่งยา นะ มาเป๋นติ๊ด เป๋นติ๊ด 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 ติ๊ดละ 333 บาท นะ เดือนนึ่งก็ตกอยู่ประมาณสัก 1,000 กว่าบาทเนี่ย นะ 1,200 1,300 เนี่ย เปิ้นก็เลยอัน เออ อันโยมแม่อันจันทร์เรือนใสเนี่ยก็บอกว่า อันโยมแม่จะโอนไปฮ่วมบุญสมทบทุนเรื่องก้ายา ยานี้เป๋นยาป้องกั๋นก๋านอุดตันในเส้นเลือด ท่านผู้ฟัง พอดีอาตมาภาพเป๋นโรคเส้นเลือดในสมองอุดตัน อันเป๋นเดือนน่ะนะฮะ อันเส้นเลือดในสมองอุดตันเนี่ย มันจะนำไปสู่ก๋านเป๋นเส้นเลือดในสมองแตกนะ พอดีว่าได้ไปฮักษาตัน บ่ตันแตกสักกำ มอกอุดตัน เปิ้นก็เลยหื้อยาสลายลิ่มเลือด หื้อยาสลายไขมันนะมา นั้นหมอเปิ้นนัดกั๋นวันตี้ 9 กรกฎาคม จะได้ไปหาหมอตี้เจียงใหม่ 8 โมงตี้โรงพยาบาล ก็ไปเช็คไปดูกำนึ่งว่ามันดีขึ้นมาพ่องละกา มันเป๋นอย่างใดไปมาอย่างเงี้ยเนาะ แต่ต๋อนนี้ก็ฮับยามาประจ๋ำ ก็คงจะต้องฉันไปจ๋นเถิงปู๊นอะนะ เมินพ่องอะนะฮะ ติ๊ดนึ่งก็มาเรื่อยๆ เรื่อยๆ เรื่อยๆ อย่างงี้เนาะ อันท่านผู้ฟัง เรียนเชิญเจริญพรเน่อตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 สายตี้โทรเข้ามานะ บ่ได้ฮับสายเนาะ แถมจั๊กหลายสาย เรียนเชิญเจริญพรโทรเข้ามาใหม่เน่อ ห้าสายท่านผู้ฟัง ตี้เบอร์ 064 125 4122 วันนี้อู้กั๋นหลายเรื่อง อู้กั๋นหลายราว ธรรมะ เรียงกั๋นเป๋นแลบเลยนะวันนี้นะ เป๋นต๋อน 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 จัดสรรหื้อมันเป๋นระบบเพื่อหื้อง่ายต่อก๋านเอาไปประพฤติปฏิบัติท่านผู้ฟัง โดยเฉพาะธรรมนูญชีวิตเนี่ย มันเป๋นแบบ มันเป๋นเบ้าของก๋านดำเนินชีวิตของคนท่านผู้ฟัง ถ้าหากว่าเฮาประพฤติปฏิบัติได้ต๋ามหลักก๋านนี้แล้ว มันก็จะทำหื้อมนุษยชาติสุขสงบร่มเย็น ไปตี้ไหนก็บ่ต้องกังวลอันตรายอย่างทั้งหลายทั้งปวง เถิงวันนี้ก็กังวลก็คนน่ะนะ ย้อนคนบ่มีศีลมีธรรม วันนี้มีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจ้า กราบไหว้สาเจ้า เจริญพร อันโยมแม่โทรมาจากตางใด เจ้า ป่าเป้าเจ้า บ้านอันสันเจ้า อ๋อ สาธุ เป๋นใดพ่องโยมแม่ วันนี้สัญญาณชัดเจนดีก่อ เจ้า ชัดเจนดีเน่อเจ้า พระธรรมของท่านก็เข้าใจ๋ดีเน่อเจ้า โอ้ สาธุ อนุโมทนาบุญ จะไปลืมติดต๋ามฮับฟังกั๋นเน่อแม่เน่อ เจ้า โยมแม่ติดต๋ามท่านพระอาจารย์ตลอดเน่อ โอ้ สาธุ เจริญพร เจริญพร เจ้า สาธุนะ โยมแม่จากเวียงป่าเป้า โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำหันกั๋นตี้เบอร์ 064 125 4122 บอกว่าสัญญาณชัดเจนดี ติดต๋ามฮับฟังเป๋นประจ๋ำ สม่ำเสมอนะ แล้วก็โทรเข้ามาก็หมั่นอยู่ โยมแม่นี่นะเนาะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ไหว้สาพระอาจารย์เจ้า อัน โยมแม่ลี แม่เรือนเข็มจอ วังเหนือ ลำปางเน่อ สาธุ โยมแม่สัญญาณเป๋นใดพ่อง ชัดเจนดีเจ้า ธรรมะ ธรรมะ ก็ โอ้ ได้ฟังแล้วก็กิ๋นอกกิ๋นใจ๋เจ้า โอ้ สาธุ เป๋นธรรมโอสถเนาะแม่เนาะ เจ้า เจ้า อนุโมทนาบุญตี้ติดต๋ามฮับฟังเนาะแม่เนาะ เจ้า แม่หื้อกำลังใจ๋เน่อ โอ้ สาธุ ได้กำลังใจ๋จัดนักเลย อนุโมทนา เจ้า ขอ พระอาจ๋ารย์พระธรรมพระนายเน่อ สาธุ สาธุ เย็นเป็นสุขตลอดไป เจริญพร สาธุ เจ้า เจ้า อนุโมทนาบุญกับ เจ้า อัน เจ้า โยมแม่โทรมาจากวังเหนือ โทรมาหื้อศีลหื้อปอนกั๋น หื้อก๋ำลังใจ๋กั๋น หื้อปันห้อมปันหาย อันช่วงตี้เป๋นใหม่ๆ นะ ท่านผู้ฟัง ก็ลืมนะ บ่ได้จัดรายก๋านเป๋นเดือนนะ 4 อาทิตย์นะ ประมาณนั้นนะ ก็จะฟื้นคิงอย่างต่างๆ ไปกิ๋นยุกกิ๋นยา ต๋อนนี้เริ่มดีขึ้นมาแล้ว ท่านผู้ฟัง ก็คงเริ่มอยู่ตั๋วนะ ขึ้นมาเป๋นยะเป๋นอย่าง เป๋นชิ้นเป๋นอัน โอ้ ใหม่ๆ นี่เป๋นสะลึมสะลือ ลืมบ่ฮู้คิง หมอเปิ้นก็บอกว่าไขมันในเส้นเลือดมันเยอะ เข้าไปอุดตัน ทำหื้อเลือดไปเลี้ยงสมองบ่ตัน กึ๊ดหยังก็บ่ทั่วบ่เถิง กึ๊ดบ่เข้าบ่ออก เอาไหนไปไหน ไปลืมไว้ตางใดก็บ่ฮู้ เห็นนะ อันลืมนะ เป๋นสะเบิ้งสะเจิ้ง แต่ต๋อนนี้ก็ได้กิ๋นยุกกิ๋นยา ฮักษาพยาบาลมา ก็ยาถูกกับโรคดี ท่านผู้ฟัง ฮู้สึกว่าจะทำหื้อความจ๋ำกลับฟื้นคืนมา เส้นเลือดอะหยังก็ไปเลี้ยงสมองดี ทำหื้อปลอดโปร่งโล่งเบา เดี๋ยววันตี้ 9 กรกฎานี้ก็ไปแถมกำนึ่ง ไปตรวจไปเช็คไปดูไปผ่อไปกอยว่าเป๋นจาใดไปมาเนาะ เรียนเชิญเจริญพรนะท่านผู้ฟังเน่อ ตี้เบอร์ 064 125 4122 นะ เบอร์ 064 125 4122 เรียนเชิญเจริญพรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋น เหลือเวลาแหมประมาณ 25 นาทีนะ ท่านผู้ฟัง แหมจัดหลายสายนะ ได้นะ เรียนเชิญเจริญพรได้โทรเข้ามา วันนี้สีเงียบๆ สีอันบ่ค่อยโทรเข้ามากั๋นนัก บ่ฮู้ว่าเป๋นจาใดไปมา สัญญาณชัดเจนบ่ชัดเจนอย่างใดพ่องนะ หรือว่าอันธรรมะจะนักไปหน้อยก็บ่ฮู้นะ เป๋นชิ้นเป๋นอัน เป๋นหลักเป๋นก๋านไปนักก็บ่ฮู้เนาะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจ้า พระอาจ๋ารย์ อันโยมแม่แนะนำตั๋วหน้อย เจ้า อ๋อ เจ้า สาธุ โยมแม่จากหนองผ้าขาวเนาะ เจ้า อันสัญญาณเป๋นใดพ่องโยมแม่วันนี้ สัญญาณชัดเจนเจ้า สาธุ ธรรมะเป๋นใดพ่อง ธรรมะนี่ฟังก็ได้เหมือนกั๋น แล้วก็บางอย่างเฮาก็เก็บมาปฏิบัติพ่องเจ้า โอ้ สาธุ ฟังตาใดบ่เบื่อ แล้วก็เอามาประพฤติปฏิบัติ เจ้า เป๋นบางข้อบางแง่บางมุมเนาะแม่เนาะ เจ้า เต้าตี้เฮาทำได้ ทำได้ แต่บางข้อก็ทำบ่ได้เตี้ย เฮาก้อยๆ ฝึกก้อยฝนไปกำน้อยกำน้อยนะ เจ้า โอ้ อนุโมทนาบุญนะโยมแม่เน่อ เจ้า ทุกกำลังใจ๋นะเจ้า สาธุ เจ้า ได้กำลังใจ๋จัดนักนะ โยมแม่จากหนองผ้าขาว โทรเข้ามา ขออภัยท่านผู้ฟัง ร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋น เรียนเชิญเจริญพรนะท่านผู้ฟังเน่อ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร ไหว้สาเจ้า สาธุ โยมแม่โทรมาจากตางใด แม่จันทอง บ้านปงดอน ขี้ห่ม สาธุ จริงจ๋ำเสียงได้ แต่ใค่หื้อแนะนำตั๋ว อัน เอ๊ะ ก๋านทำบุญ ก๋านทำบุญนี่มันอย่างกับเฮาไปก๋าน เฮาเข้าก็บ่ได้กิ๋นน่ะเนาะ แม่น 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 แม่นละ ใผทำใผได้ตวยนะ เฮาก็ได้กิ๋นเนาะ แม่น แม่น อันระหว่างตี้เดินในวัฏสงสารนี่มันก็ต้องห่อข้าวตวยๆ ด้วย จ้ะ จ้ะ ถ้าบ่ห่อก็บ่มีกิ๋น ถ้าห่อก็มีกิ๋น โดยเฉพาะ ห่อ ห่อก็ได้กิ๋นนะ โดยเฉพาะผู้เฒ่าผู้แก่ตี้จะไปตังหน้าเนี่ยนะ เจ้า ห่อไว้ เอาไว้กิ๋นไปตังหน้า ให้กำลังใจ๋เน่อ โอ้ สาธุ อนุโมทนาบุญนะแม่เน่อ เจ้า สาธุนะโยมแม่ ฝากเน่อ เจริญพร เจริญพรนะ สาธุ โยมแม่จากลำปาง โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋น อันต๋ามตี้โยมแม่อู้เนี่ยก็ถูก คือก๋านดำเนินชีวิต ซึ่งอยู่ในวัฏสงสารเวียนว่ายต๋ายเกิดนี้ เฮาต้องมีบุญเป๋นเครื่องหล่อเลี้ยง เหมือนห่อข้าวอะ ถ้าเฮาบ่ห่อข้าวเนี่ย เวลาเฮาหิวขึ้นมา เฮาก็บ่ฮู้ว่าจะเอาตี้ไหนมากิ๋น แล้วเฮาต้องห่อข้าวไปตวยนะ ห่อข้าวนี่ก็คือบุญ บุญตี้เฮาได้สั่งสมไว้นะ ถ้า ห่อนัก มันก็ได้กิ๋นนัก คือเกื้อกูลหนุนเนื่องเฮานัก ห่อน้อยก็ได้กิ๋นน้อย บุญได้กำได้จูน้อยนะ มันเป๋นอย่างนั้นลูกนะฮะ เรียนเชิญเจริญพรนะท่านผู้ฟังเนอะ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เรียนเชิญเจริญพร ได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋น เหลือเวลาแหมประมาณสัก 20 กว่านาที 25 นาที ได้แหมจัดหลายสายนะ 20 นาทีโดยประมาณนั้นเนาะ เรียนเชิญเจริญพรนะตี้เบอร์ 064 125 4122 อันท่านผู้ฟัง ก๋านดำเนินชีวิตนะ ซึ่งมันก็เป๋นไปปี๋ต่อปี๋ เดือนต่อเดือน วันต่อวัน นับวันเข้าเถิงสุดของคนเฮานี่ก็ 60 70 80 ปี๋ ท้ายตี้สุดนะ เมื่อต๋ายไปก็กลับมาเกิดแหม ส่วนจะเกิดเป๋นอะหยังนั้นก็ขึ้นอยู่กับจิตดวงสุดท้ายของเฮา เมื่อเฮาต้องดำเนินชีวิตอยู่ในวัฏสงสาร แต่ถ้าจะบ่เกิดได้เนี่ยก็ต้องนิพพาน ได้ประพฤติปฏิบัติ ได้เข้าเถิงซึ่งนิพพานไป อันนั้นจะบ่กลับมาเกิดแหม แต่มันน้อยคนตี้จะเถิงจุดนั้นวันนั้นนะ ซึ่งบ่กลับมาเกิดเนี่ย มันน้อยคนมาก ส่วนใหญ่ก็กลับมาเกิด ทีนี้เวียนเกิดเวียนต๋ายเนี่ย เปิ้นฮ้องว่าอยู่ในวัฏสงสาร เวียนว่ายต๋ายเกิด เฮา รอนแรนอยู่ในวัฏสงสาร ปี๋แล้วปี๋เล่า จาติแล้วจาติเล่า ภพแล้วภพเล่า สิ่งนึ่งตี้มันเป๋นความสำคัญของก๋านเวียนว่ายต๋ายเกิดในวัฏสงสารก็คือบุญนะ บุญตี้มันเกิดจากก๋านฮักษาศีล บุญตี้เกิดจากก๋านภาวนานะ ศีล สมาธิ ปัญญา สามตั๋วนี้ ถ้าเฮาทำบุญสามนี้นะ สามตั๋วนี้ได้เนี่ย มันก็จะเป๋นบุญสูงสุดของเฮา พอดีมีสายเข้ามาแถมสายนึ่งนะ เดี๋ยวโทรฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาพระอาจารย์ สาธุ เจริญพร แนะนำตั๋วหน้อย กำปันมะเหล่าสันติ ตำบลมะเรือน อำเภอป่าซางเจ้า โอ้ สาธุ เจริญพร โยมแม่สัญญาณชัดเจนดีเนาะ ชัดเจนดีเจ้า สาธุ ฟังธรรมะวันนี้แล้วเป๋นใดพ่อง ก็ฟังนั้นมีความสุขดีท่านเอ้ย ม่วนอกม่วนใจ๋เนาะแม่เนาะ เจ้า ม่วนอกม่วนใจ๋ มันอันคุมอกคุมใจ๋ของเฮานะ ถ้าฟังธรรมะนี่นะเนาะ นะ เจ้า โอ้ สาธุ อนุโม ฟังแล้วฟังแถมก็ตึงม่วนนะ ฟังแล้วฟังแถมก็ตึงม่วน ซ้ำแล้วซ้ำแถม ตี้มันบ่เข้าใจ๋ก็เข้าใจ๋ชัดขึ้นเนาะแม่เนาะ เจ้า โอ้ อนุโมทนาบุญเนาะแม่เนาะ เจ้า กราบไหว้สาเจ้า สาธุ เจริญพรนะ อนุโมทนาบุญ โยมแม่ ขออภัยท่านผู้ฟังตี้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น ตี้โทรเข้ามาร่วมแสดงกำกึ๊ดความเห็นกั๋น เหลือประมาณ 20 นาที ท่านผู้ฟัง ได้แหมจัดหลายสายเป๋น 20 ปู้นน่ะ เรียนเชิญเจริญพรโทรเข้ามา ตี้เบอร์ 064 125 4122 นะ เบอร์ 064 125 4122 ขณะนี้ท่านผู้ฟังกำลังติดตามรับฟังรายการธรรมาภิวัฒน์ อันเป๋นรายการวิทยุเพื่อการเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม รายการนี้ รับผิดชอบโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ผู้อำนวยการสถาบันธรรมาภิวัฒน์ สถาบันเพื่อเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง รายการนี้ ออกอากาศทุกวันอังคาร ในช่วงเวลาตี 4 เกิ่งไปจ๋นเถิง 7 โมงเมื่อเจ๊า ออกอากาศผ่านตางสถานีวิทยุ ในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา หลายคลื่น หลายสถานี หลายจังหวัด แล้วก็ตางเฟซบุ๊กไลฟ์ของตางวัดฝายหิน ตางยูทูบของอาตมาภาพพระสาธิต ธีระปัญโญ ตางเฟซบุ๊กของอาตมาภาพพระสาธิต ธีระปัญโญ แล้วก็ตางเพจเฟซบุ๊กของสถาบันธรรมาภิวัฒน์ ซึ่งสามช่องทางสุดท้ายตางหลังนี้ บ่ว่าจะเป๋นเฟซบุ๊ก เพจเฟซบุ๊กก็ดี ตางยูทูบก็ดี สามารถไปติดต๋ามรับฟังย้อนหลังได้ เรียนเชิญเจริญพรนะท่านผู้ฟังเน่อ โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดความเห็นกั๋นตี้เบอร์ 064 125 4122 นะ เบอร์ 064 125 4122 ได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น ได้โทรเข้ามาร่วมแสดงกำกึ๊ดความเห็นกั๋น อันตี้ญาติโยมโทรเข้ามา ถามกำถามเรื่องของก๋านสมาทานศีลเนี่ย ทวนแหมสักหน้อยนึ่งว่า ก๋านสมาทานศีลนั้นเป๋นเรื่องของจิตใจ๋ อันตี้จริงเปิ้นก็เอาหื้อเฮาสมาทานเอง โดยปกติอะนะ หื้อเฮาสมาทานเอง อยู่ตี้บ้าน แต่ว่าด้วยความตี้คนรุ่นก่อนเนี่ย เปิ้นก็มองว่า เออ มนุษย์เนี่ยจิตใจ๋มันโลเลนะ ต้องเอาพยานดู ก็เลยไปหื้อฮับศีลจากพระมา แต่ถ้าเฮาสมาทานเองได้ แล้วปฏิบัติเองได้เนี่ย ก็ได้เลยนะ สามารถประพฤติปฏิบัติเองได้ อันปอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาเจ้า สาธุ โยมแม่โทรมาจากตางใด พระบาทตากผ้าเจ้า โอ้ สาธุ สัญญาณเป๋นใดพ่องโยมแม่วันนี้ ได้ยินจะถี่แล้ว เกยไปวัดพระอาจารย์อยู่เจ้า โอ้ สาธุ สาธุ อันถ้าฝนตกเลยใค่ไปหว่านผักป้อมผักกาดได้ เอาดินมันดำดีอะ เจริญพร อันถ้ามีโควิดถ้าได้ไปกั๋นเร็วๆ นะเจ้า เดี๋ยวคงจะประมาณใก้ๆ กั๋นนี้ละ คงจะได้มาอยู่โยมแม่ เจ้า เดี๋ยวจะฮับฟังตางสถานี ถ้ามีข่าวสารเนี่ยก็อยู่กั๋นเมินเนาะ โอ้ สาธุ สาธุ อนุโมทนา ไหว้สาเจ้า เจริญพร เจ้า โยมแม่จากป่าซางละปูนนะ เกยมาละตี้สถาบันธรรมาภิวัฒน์ มาฮ่วมกิ๋นฮ่วมตานกั๋น แต่เสียดายเนาะ วันตี้ 30 เมษาเนี่ย อันเปิ้นจะดำหัวครูบาอาจ๋ารย์พระนักจัดรายก๋านวิทยุ เปิ้นก็เลยเลื่อนกั๋นจ๋นบ่มีก๋ำหนดเวลานะต๋อนนี้ เดี๋ยวรอสถานก๋ารณ์ว่ามันคลี่คลายกั๋นลงนักแล้วก็เดี๋ยวก็คงจะเริ่มมีก๋านขับเคลื่อนเคลื่อนไหวกั๋น ก๋านดำหัวกั๋นหยังก็ว่ากั๋นไป เดี๋ยวจะว่ากั๋นแหมกำนึ่ง พอดีมีสายเข้ามาแหมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร กราบไหว้สาพระอาจารย์รอบสอง เจ้า สาธุ เจริญพร แม่จะขออ่านก่อน อันก๋านกุศล ทำบุญกุศลนะเจ้า เอาเลย เอาเลย เวลามีนักนะเจ้า นัก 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 บ่ต้องกั๋ว ขออนุญาตเจ้า เจริญพร กุศลผลบุญบ่ได้ลบลี้ จะฮู้ปกเกล้าทุกคน เป๋นเกิ่นไก่ฟ้ามหากุศล เป๋นสำเภาโยธีข้ามน้ำกว้าง บุญกิ๋นบุญตานตี้เฮาได้สร้าง เป๋นจุงนำตังจองซัก บ่หื้อตกจ๋มแดนอันตรธาน ตี้พระพุทธเจ้าบ่ไป จักเป๋นข้าวติ๊บน้ำติ๊บข้าวใจ๋ ติดตั๋วเฮาไปจ้านี้และจาติหน้า เป๋นหอวิมานรอเฮาอยู่ถ้า ต๋ามปรารถนา กึ๊ดไว้ บาทหลวงมาจ้างต๋ายน้ำตื้น บ่เป๋นก๋านน้อยซิวไฮ ตั๋วใหญ่แต๊บ่แป๊น้ำไหล จ้างห่มถูกใส่ต๋ายเผิดสะหล่อ ได้หันได้ฮู้ ได้อู้ได้เขียน ได้ฮ่ำได้เฮียนวิชาเอกอ้าง ได้ใจ๊ปัญญาประฝันสรรสร้าง หากิ๋นต๋ามตางมนุษย์ บ่โกงใผกิ๋น ถือศีลพระพุทธสุจริตชั่วชีวี เถิงจ๋นยากไร้ จุ่งฮักในศักดิ์ศรี หวังทำความดี สืบไว้วันไปหน้า สืบไว้วันไปหน้านะเจ้า โอ้ สาธุ อนุโมทนาบุญ อาจารย์นะเจ้า กราบไหว้สาเจ้า แม่ติดต๋ามตลอดเจ้า เจริญพร โอ้ ฟังอันค่าวค่ำกำเมืองแล้วก็ม่วนอกม่วนใจ๋ มันมีอันนึ่งว่า ตี้ติดไปตังหน้าได้นี่ก็คือบาปกับบุญ ฟังแล้วก็ได้ต๋อนนึ่ง ว่าบาปบุญนั้นมันตวยเฮาไปนะ อย่างตี้ว่าเนี่ย บาปบุญนั้นมันเป๋นของตี้มันบ่หาย มันเป๋นของใผลักไปบ่ได้ มันตวยเฮาไปทุกภพทุกชาตินะ บ่ว่าจะเป๋นบุญหรือว่าบาปนะ ถ้าเฮาทำบุญนัก บุญนักก็ตวยเฮานะ ถ้าเฮาทำบาปนัก บาปนักก็ตวยเฮา เพราะฉะนั้นทำบุญไว้เต๊อะ มันบ่เสียหลาย จักได้สบายต่อไปไปหน้า อย่างท่านผู้ฟังฟังธรรมะอยู่นี้ โทรเข้ามาร่วมอู้ร่วมเอยกั๋นอยู่นี้เนี่ย ก็ถือว่าทำบุญ ทำบุญโดยก๋านฟังธรรม ทำบุญโดยก๋านสนทนาธรรม ทำบุญโดยก๋านเสวนาธรรมนะ ได้สองอย่างนะ ถ้าฟังอยู่เนี่ยก็ได้ฟังบุญ ได้ทำบุญโดยก๋านฟังธรรม แต่ถ้าโทรเข้ามาก็ทำบุญโดยก๋านสนทนาธรรม ทำบุญโดยก๋านเสวนาธรรม ได้สองอย่าง ถ้าฟังได้อย่างเดียว ถ้าโทรเข้ามาได้สองอย่าง เรียนเชิญเจริญพรเนอะ ท่านผู้ฟัง โทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋น เวลาเหลือประมาณ 15 นาที ได้แหมจั๊กหลายสายท่านผู้ฟัง ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาเจ้าพระอาจารย์ สาธุ อันโยมแม่แนะนำตั๋วน้อย แม่อยู่อันดอนชัยป่าแดดในเมืองนะเจ้า โอ้ สาธุ สัญญาณเป๋นอย่างใดพ่องโยมแม่ ดีเจ้า สัญญาณชัดเจนดีเนาะ 104 เจ้า โอ้ สาธุ ธรรมะเป๋นใดพ่องวันนี้ เออ เจ้า ฟังตั้งเมินละเจ้า แล้วบ่ได้โทรหาพระอาจ๋ารย์เจ้า โอ้ สาธุ วันนี้ได้โทรมาแล้ว เจ้า เจ้า ฟังเมินแล้วบ่ได้โทรเจ้า อันนี้พยายามเอาเบอร์โทรหื้อได้นะเจ้า โอ้ สาธุ อนุโมทนา ยินดีจัดนักเนอะโยมแม่เนอะ นะ เจ้า ไหว้สาเจ้า สาธุ อนุโมทนา นะ โยมแม่ตี้ฟังกั๋นตั้งแต่เมินละ แล้วก็บ่ค่อยได้โทรเข้ามา แต่วันนี้ได้เบอร์โทรแล้ว โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรมาหื้อกำลังใจ๋กั๋น นะ เรียนเชิญเจริญพรนะท่านผู้ฟังเนอะ เบอร์ 064-125-4122 เบอร์ 064-125-4122 เรียนเชิญเจริญพรได้โทรเข้ามา ร่วมอู้ร่วมเอ่ยกั๋น ได้โทรเข้ามา ร่วมแสดงกำกึ๊ดกำแหนกั๋น ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 อัน พอตี้จะมีเวลาเหลืออยู่แหม 10 กว่านาทีท่านผู้ฟัง วันนี้ได้เนื้อหาสาระค่อนข้างตี้จะนักหน้อยนึ่ง ก็จะอันทบทวนมาหื้อท่านผู้ฟังตังหลายได้ สอง อัน พอตี้จะมีเวลาเหลืออยู่แหม 10 กว่านาทีท่านผู้ฟัง วันนี้ได้เนื้อหาสาระค่อนข้างตี้จะนักหน้อยนึ่ง ก็จะอันทบทวนมาหื้อท่านผู้ฟังตังหลายได้ เจ้า โอ้ อนุโมทนาบุญ อันติดต๋ามฮับฟังกั๋นต่อไปเนอะแม่เนอะ เจ้า ติดต๋ามตลอดเลยเจ้า โอ้ จื้นใจ๋ จื้นใจ๋โยมแม่ อนุโมทนาเนอะ เจ้า ไหว้สาเจ้า เป๋นก๋ำลังใจ๋เนอะ โอ้ ได้ก๋ำลังใจ๋จัดนัก เจริญพร นะ สาธุ อนุโมทนาบุญโยมแม่นะ จากเวียงป่าเป้า โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาหื้อกำลังอกกำลังใจ๋กั๋น ก็ได้กำลังใจ๋กั๋นจัดนักท่านผู้ฟัง เนี่ย จื้นใจ๋นะ ถ้าท่านผู้ฟังโทรเข้ามา ก็เป๋นอันว่าท่านผู้ฟังนี่ฟังอยู่เนอะ อย่า ถ้าบ่โทรเข้ามาดักแซ็บนี่ก็ เออ อย่างใดหา เรียนเชิญเจริญพรเนอะ โทรเข้ามาตี้เบอร์ 064-125-4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร สาธุโยมแม่ เจริญพร แนะนำตั๋วน้อย เจ้า แม่อยู่ละปูนเจ้า กำลังฟังอยู่ โอ้ สาธุ สัญญาณเป๋นใดพ่องโยมแม่วันนี้ ดีมากเลย สัญญาณชัดเจนเนาะแม่เนาะ ธรรมะวันนี้เป๋นใดพ่อง ก็ได้สาระดี โอ้ สาธุ อันเจริญพร ติดต๋ามฮับฟังกั๋นแถมต่อไปเนอะแม่เนอะ สาธุ อนุโมทนาบุญ สาธุ โยมแม่จากละปูนโทรเข้ามา นะ หื้อกำลังอกกำลังใจ๋กั๋น บอกว่าสัญญาณชัดเจนดี ฟังธรรมะวันนี้ก็ได้ประโยชน์ ได้สาระดี แต่เสียงโยมแม่ก้อยไปหน้อยนะ บ่ค่อยได้ยินกั๋นชัดเจนนะ ขอสุมาอภัย เรียนเชิญเจริญพรเนอะ ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 อันเรื่องตี้เอามาอู้มาเอ่ยวันนี้ บ่ว่าจะเป๋นเรื่องกัลยาณมิตรตา ก๋านมีกัลยาณมิตร ศีลสัมปทา ก๋านมีศีลหื้อเถิงพร้อม ฉันทะสัมปทา ก๋านทำฉันทะหื้อเถิงพร้อม อัตตสัมปทา ก๋านทำต๋นหื้อเถิงพร้อม ทิฏฐิสัมปทา ก๋านทำทิฏฐิหื้อเถิงพร้อม อัปปมาสัมปทา ทำความบ่ประมาทหื้อเถิงพร้อม โยนิโสมนสิการ ทำโยนิโสมนสิการหื้อเถิงพร้อม รวมไปจ๋นเถิงก๋านเป๋นคนสมบูรณ์แบบ บ่ว่าจะเป๋นธรรมยุตตา ฮู้จักหลักและฮู้จักเหตุ อัตถัญญุตา ฮู้จักความมุ่งหมาย และก็จุฮู้จักผล นะ อัตตัญญุตา ฮู้จักตน ธรรมัญญุตา ฮู้จักประมาณ มัตตัญญุตา ฮู้จักประมาณ กาลัญญุตา ฮู้จักก๋าล ปริสัญญุตา ฮู้จักชุมชน บุคคลสัญญุตา ฮู้จักบุคคล นะ รวมไปจ๋นเถิงคนมีศีลธรรม สมาชิกในหมู่อริยชน บ่ว่าจะเป๋นมีสุจริตทั้งสาม กายสุจริต วจีสุจริต แล้วก็มโนสุจริตนะ รวมไปจ๋นเถิงก๋านนั้น เป๋นคนประพฤติต๋ามอริยธรรม กายกรรมสาม วจีกรรมสี่ มโนกรรมสาม กายกรรมสามคือเว้นก๋านฆ่า เว้นจากก๋านแย่งชิงลักขโมย เว้นจากก๋านประพฤติผิดในกาม วจีกรรมสี่คือเว้นจากก๋านอู้เท็จ อู้ส่อเสียด อู้หยาบคาย อู้เพ้อเจ้อเหลวไหล บ่เป๋นความจริง แล้วก็มโนกรรมนะ เป๋นกรรมตางใจ๋ บ่ละโมบ บ่กึ๊ดมุ่งร้ายเบียดเบียน มีความเห็นตี้มันถูกต้อง รวมไปจ๋นเถิงนั้น มีศีลอย่างต่ำห้าประก๋าน คือศีลห้า แล้วก็อู้เอ่ยกั๋นเถิงเรื่องคนมีคุณแก่ส่วนรวม ขออภัยท่านผู้ฟัง สมาชิกตี้ดีของสังคม บ่ว่าจะเป๋นเรื่องของเมตต๋า ความรักใคร่ กรุณา ความสงสาร มุทิตา ความเบิกบานพลอยยินดี อุเบกขา ความมีใจ๋เป๋นก๋างนะ อันรวมไปจ๋นเถิงอันก๋านบำเพ็ญสาธารณสงเคราะห์ มีเรื่องของทาน ก๋านหื้อ ก๋านแบ่งปั๋น ก๋านเกื้อกูล ปิยวาจา ก๋านอู้จ๋าหื้อเป๋นตี้ฮักกั๋น อัตถจริยา ทำต๋นหื้อมันเป๋นประโยชน์ สมานัตตา คือเอาตั๋วเข้าสมัครสมานนะ ทำต๋นเสมอต้นเสมอป๋าย เปิ้นฮ้องว่า อบอ้อมอารี วจีไพเราะ สงเคราะห์ผู้คน วางตนให้เหมาะสมนะ แล้วก็อู้เอ่ยกั๋นเถิงเรื่องคนผู้เป๋นส่วนร่วมตี้ดีของหมู่ชน เปิ้งตั๋วเก่าได้ คือมีศีล ประพฤติดี มีวินัย มีพาหุสัจจะ ได้ศึกษาสดับตับฟังมานัก มีกัลยาณมิตรตา ฮู้จักคบคนดี มีโสวจัสสตา เป๋นคนตี้อู้กั๋นง่ายนะ กิงกรณีเยสุ ทักขตา เป๋นคนตี้ขวนขวายกิจของหมู่ของคณะ ธรรมกามตา เป๋นผู้ใคร่ในธรรมนะ เปิ้นฮ้องว่าธรรมะเสร็จ ธรรมกาโม ภวัง โหตินะ ผู้ใคร่ในธรรม ผู้ชอบธรรมนี่มันจะเจริญนะ มีวิริยารัมภัตถะ ก็มีความเพียรอันเจริญ มีสันตุฏฐี มีความสันโดษ ฮู้จักปอดี มีสติ มีปัญญานะ แล้วก็อันอยู่ร่วมกั๋นโดยหมู่ด้วยดี มีสาราณียธรรมอยู่ประมาณสักหกประก๋านนะ สาราณียธรรมหกประก๋าน มีเรื่องของเมตตากายกรรม ทำดีต่อกั๋นด้วยเมตต๋า เมตต๋าวจีกรรม อู้ต่อกั๋นด้วยเมตต๋า เมตต๋ามโนกรรม คิดต่อกั๋นด้วยเมตต๋า แล้วก็สาธารณโภคี ได้มาแบ่งกั๋นกิ๋น แบ่งกั๋นใจ๊ สีลสามัญญตา ประพฤติหื้อดีเหมือนกับเขา ทิฏฐิสามัญญตา ปรับความหันหื้อเข้ากั๋นได้นะ อยู่ประมาณสักหกประก๋านนะ เรื่องตี้อู้กั๋นวันนี้ ท่านผู้ฟังเหลือเวลาแหมประมาณสัก 10 นาที สัก 5 นาทีนะ เรียนเชิญเจริญพรนะตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เรียนเชิญเจริญพรได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น อันเฮาจะปะกั๋นแหมกำนึ่ง ในวันอังคารหน้าแหม 7 วันตังหน้าท่านผู้ฟัง วันนี้เป๋นช่วงท้ายของรายการ ต๋อนนี้เปิดสายหื้อท่านผู้ฟังตี้ฟังอยู่ตางบ้าน ได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น ได้โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เรียนเชิญเจริญพรนะท่านผู้ฟังเนอะ โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น ท่านผู้ฟังนะ ช่วงนี้อากาศค่อนข้างตี้จะเริ่มเปลี่ยนแปลง เพราะว่าเป๋นช่วงฤดูฝนนะ มีฝนครึ้ม มีฝนตกนะ มีพายุเข้า บางครั้งบางทีก็ลมพัดพา ก็ระมัดระวังท่านผู้ฟัง เตือนกั๋นแหมกำนึ่ง คนตี้อยู่บ้านใก้ห้วยใก้หนองคลองบึงก็ระวังน้ำป่าไหลหลากนะ ใก้ดอยใก้หยังต่างๆ ก็ระวังดินโคลนถล่ม คือความระมัดระวังในความบ่ประมาทนี่มันเป๋นตางประเสริฐนะ มันเป๋นตางดี ถ้าหากว่าเฮาป้องกั๋นแก้ไขไว้ วางแผนไว้เหียก่อนเนี่ย มันจะเป๋นเรื่องตี้ดี ก๋านเสียเงินเสียทอง ก๋านเสียเวลากับก๋านป้องกั๋นเนี่ย มันเสียน้อยกว่ากับก๋านแก้ไข นะ ถ้าไปแก้ไขเนี่ยมันก็จะเสียนัก ถ้าเยียะเหียก่อนเนี่ยมันก็จะเสียน้อยนะ อย่างนั้นธรรมเปิ้นว่าไว้อย่างนั้น ท่านผู้ฟังตี้ฟังอยู่ก็ต้องระมัดระวังตั๋วเก่า ควบคุมดูแลตั๋วเก่า แล้วก็ต๋อนนี้ช่วงสถานการณ์ ถ้าไปแก้ไขเนี่ยมันก็จะเสียนัก ถ้าเยียะเหียก่อนเนี่ยมันก็จะเสียน้อยนะ อย่างนั้นธรรมเปิ้นว่าไว้อย่างนั้น ท่านผู้ฟังตี้ฟังอยู่ก็ต้องระมัดระวังตั๋วเก่า ควบคุมดูแลตั๋วเก่า แล้วก็ต๋อนนี้ช่วงสถานการณ์โควิด ถ้าไปแก้ไขเนี่ยมันก็จะเสียนัก ถ้าเยียะเหียก่อนเนี่ยมันก็จะเสียน้อยนะ อย่างนั้นธรรมเปิ้นว่าไว้อย่างนั้น ท่านผู้ฟังตี้ฟังอยู่ก็ต้องระมัดระวังตั๋วเก่า ควบคุมดูแลตั๋วเก่า แล้วก็ต๋อนนี้ช่วงสถานการณ์โควิด